สบายดีกันมื้อเย็นเด้อพี่น้อง มาเข้าครัวนำกันอีกแล้ว มื้อนี้กะย่างไปซูเปอร์มาร์เก็ต ซูเปอร์มาร์เก็ตกะใกล้สิปิดแล้วล่ะ แต่ว่ากะย่างไป อีกประมาณ 30 นาที ซูเปอร์มาร์เก็ตสิปิด ไปก็ไปเห็นหน่อไม้ฝรั่งนี่เหลือประมาณแพ็คหนึ่งพี่น้อง ก็คิดว่าอยากว่า ก็เลยแบบว่าย่างไปซื้อขนมปังให้ผัวแด่จั่งซี้นะ แล้วก็คิดอยากกินผัดหน่อไม้ฝรั่ง ก็เลยจิแบบว่ามาผัดใส่ซีอิ๊วขาว ใส่คนอร์ แล้วก็ใส่น้ำตาล แล้วก็ใส่แบบว่าซอสหอยจั่งซี้นะ มันก็ค่อนข้างจะแซ่บเนาะพี่น้อง แล้วก็โรยหน้าด้วยแบบว่าพริกไทย กินกับข้าวสวยร้อนๆ ก็คือจิแซ่บ มื้อนี้ก็กินข้าวท่าผัวได้พี่น้อง มื้อนี้ก็ท่าผัวมาแล้วก็จิกินข้าวพร้อมกัน ธรรมดานี่ก็จิกินก่อนผัว เพราะว่าผัวนี่ก็เลิกงานประมาณ 4 ทุ่มกว่าพู้นล่ะพี่น้อง เพราะว่าหยัง เพราะว่าผัวเข้างานกะบ่าย เข้างานบ่าย 2 ก็จะเลิกงานประมาณ 4 ทุ่ม แต่ว่าซั่วจิอาบนงอาบน้ำแล้วก็จิมาฮอดบ้านก็ประมาณ 4 ทุ่มครึ่งพู้นแหละว่าซั่นซะ มื้อนี้ข้อยก็เอาหน่อไม้ฝรั่งไปล้างเนาะพี่น้อง แล้วข้อยก็จะมาตัดแบบว่าต้นมันหั้นนะ ที่ว่าค่อนข้างจะแข็ง ข้อยก็จะตัดออก หลังจากนั้นข้อยก็จะมาเอากระเทียมเด้อพี่น้อง แกะกระเทียมแล้วก็จิมาหั่น กระเทียมนี่ก็ค่อนข้างจะมักเด้ ซื้อมาเท่าใดก็หมดไว หมดไว ผัวก็ถามเด้ อันเจ้าซื้อกระเทียมมานี่เจ้าคือกินไวหมดไวแท้ว่าซั่น แต่ว่าก็มักพี่น้อง เป็นพวกผง พวกทอด พวกหมัก พวกแบบตำใส่แบบ ตำแบบเวลาเฮาหมักนี่นะ ข้อยค่อนข้างจะใส่กระเทียมหลาย แต่ว่าถ้าเป็นพวกตำขนมจอกขนมจีน ตำเส้นนี่ก็จะบ่ใส่หลายเด้ เพราะว่าหยัง ใส่หลายมันก็ค่อนข้างจะจืดว่าซั่นซะเนาะ ข้อยก็เลยแบบว่าใส่ค่อนข้างจะน้อย แต่ว่าเป็นพวกผัดนี่ ใส่หลายแท้ หลังจากนั้นแล้ว ที่ว่าหั่นกระเทียมแล้ว แล้วข้อยก็จะมาค้างหม้อ น้ำมันร้อนแล้วข้อยก็จะเอากระเทียมลงไปผัดพี่น้อง แต่ว่ามื้อนี้ก็จิคิดว่าเฮ็ดแซ่บๆ ว่าซั่นซะเนาะ เพราะว่าจิกินกับข้าวสวยข้าวเจ้า หลังจากผัดไปผัดมาแล้วข้อยก็จะเอาน้ำตาลใส่ เป็นหยังข้อยใส่น้ำตาลก่อน ข้อยคิดว่าเวลาเฮาผัดหั้นน่ะเนาะ แล้วน้ำตาลแบบมันไหม้จักหน่อยจั่งซี้นะ ผัดกับกระเทียมหั้นนะ มันจะเพิ่มสีสัน แล้วก็เพิ่มแบบว่ารสชาติออกหวานๆ ว่าซั่นซะ เห็นบ่ หลังจากนั้นข้อยก็จะใส่ซอสหอยลงไป แล้วก็เอาลงไปผัดนำกันหั้นล่ะพี่น้อง เห็นบ่ สีสันมันก็จะเริ่มมาว่าซั่นซะ หลังจากนั้นข้อยก็จะเอาหน่อไม้ฝรั่งลงไปผัด ก็ผัดบ่หลายนาทีได๋พี่น้อง 5-6 นาทีนี่แหละ แต่ว่าเวลาข้อยผัดแล้วข้อยก็จะเอาฝาหม้อปิดไว้ เพราะว่าหยัง เพื่อว่าอยากให้หน่อไม้ฝรั่งหั้นนะ มันค่อนข้างจะยุบแล้วก็อ่อนลงว่าซั่นซะ แล้วข้อยก็จะใส่คนอร์ลงไปนำเด้อ คนอร์นี่เป็นคนอร์ไก่พี่น้อง แล้วก็จะเติมน้ำลงไปหน่อยหนึ่ง เพราะว่าหยัง มันจิแห้งโพด ก็จิเติมน้ำลงไปเพื่อว่าเฮากินกับข้าวเจ้าหั้นนะ มันก็จะแบบว่ามีน้ำแด่ มันก็ค่อนข้างจะแซ่บ แต่ถ้ามันแห้งหลาย มันจิบ่แซ่บว่าซั่นซะพี่น้อง มันจิได้แบบว่ากินกับข้าวเจ้ามันก็จิฉ่ำๆ ว่าซั่นซะ แล้วข้อยก็จะใส่พริกไทยลงไปเด้อพี่น้อง ใส่พริกไทยเพิ่มความหอม เพิ่มรสชาติ แต่ว่ามันก็หอมแท้ได๋ หอมห่วยๆ เลย มื้อนี้ก็ค่อนข้างจะเฮ็ดแบบว่ากับข้าวค่อนข้างจะแซ่บ ผัวก็ว่าแซ่บ เห็นบ่ หลังจากที่ว่าปิดฝาหม้อไว้ 2 นาที ก็ถือว่าเป็นอันสิ้นสุด น้ำมันก็ค่อนข้างจะเข้มข้นเด้อพี่น้อง แพ็คนี้ก็ประมาณ ขาดบ่กี่บาท ขาดบ่กี่เซนต์ว่าซั่นซะ ก็ประมาณ 110 บาทนี่แหละต่อแพ็คหนึ่ง 110 กว่าบาทว่าซั่นซะ ก็ถือว่าค่อนข้างแพงเนาะ หน่อไม้ฝรั่ง แต่ก็คือว่าหั้นแหละเนาะพี่น้อง เฮาปลูกบ่ได้ก็มันแพง ก็จำเป็นต้องได้ซื้อกิน แล้วอีกอย่างเฮาก็บ่ได้ซื้อกินแบบว่าทุกมื้อหั้นนะ เฮาก็เลยแบบว่า บ่เป็นหยังดอก เฮาก็พอซื้อกินได้อยู่ว่าซั่นซะ แต่ว่ามันก็แซ่บได้ แล้วก็ค่อนข้างจะมีวิตามิน แต่ว่าอันนี้เป็นอาหารจานแรกเด้อพี่น้อง อาหารจานสองคือทอดไข่ใส่หัวหอมว่าซั่นซะ อันนี้เป็นอาหารจานแรก มาเด้อ หน้าตาน่ากินบ่พี่น้อง ผู้ใดจิกินข้าวแลงนำกันมาเด้อ